유태하십니다. 질레 꽃불에 피는 남쪽 나라의 고향 언덕 위에 조가산가 그림 있습니다. 천리의 장군은 선이 서럽습니다. 청년포를 모여한다. 지금 사지 하염없이 가오니 즐거운 시절아. 여러분 다같이 하염없이 가오니 즐거운 시절아. 감사합니다 여러분. 자, 인사드리겠습니다. 클테 그림화 트로트계의 큰 그림 빅피처 윤태화 인사드립니다. 이렇게 큰 박수로 맞아주셔서 감사드립니다. 오늘 경산 자인 단오제 초대해 주셔서 정말 감사드립니다. 너무 감사드려요. 네, 관계자님께도 너무 감사드리고 이렇게 태화 한바구음 지으며 맞아주신 여러분께도 너무 감사드립니다. 복카드 복 많이 받으세요. 네, 정말 한 걸음에 달려왔습니다. 경산 제가 많이 들었던 곳이에요. 엄마 고향이시기도 하고요. 저 키워준 할머니 고향이기도 합니다. 경산이 그렇게 좋다고 할머니가 늘 말씀하셨는데 정말 좋네요. 날씨도 좋고 공기도 좋고요. 여러분들도 좋습니다. 예쁘다고요? 정말 시력이 그렇게 원래 좋으세요? 정말 감사합니다. 네, 오늘 여러분 저랑 즐길 준비 되셨나요? 좋아요. 그러면 마지막 정거장이라는 제 노래가 있어요. 여러분 오늘 전국 노래자랑 보셨어요? 저가 그 사람이에요. 옷 똑같은 거 입고 왔어요. 예뻐요? 감사합니다. 자, 그러면 그 노래는 아니지만 마지막 정거장이라고 열심히 활동하고 있는 노래가 있어요. 그거 하나 들려드리고 여러분들이 좀 아시는 노래로 한번 달려보자고요. 아시겠죠? 좋아요. 자, 그럼 음악 큐!
가야 하는 걸까? 잡힐 것만 같은 무지개를 찾아왔지만 찾지 못하고서 돌아왔다. 그리고 당신의 품에 쉬며 사랑이란 걸 느낄 수 있었다. 정거장, 당신은 나의 마지막 정거장. 정거장, 그래서 우리 다시 온 거야. 정거장, 당신은 나의 마지막 사랑이, 마지막 사랑이 되어준 나의 정거장. 우린 아직까지 사랑을 몰랐다. 그래서 우리는 사랑 찾아 떠나갔다. 사랑이라는 건 정답이 없었다. 그래서 우리는 답을 찾아 떠나갔다. 끝도 알 수 없는 그 길을 우리는 계속 가야 하는 걸까? 잡힐 것만 같은 무지개를 찾아왔지만 참지 못하고서 돌아왔다. 그리고 당신의 품에 쉬며 사랑이란 걸 느낄 수 있었다. 정거장, 당신은 나의 마지막 정거장. 그래서 우리는 다시 온 거야. 정거장, 당신은 나의 마지막 사랑이, 마지막 사랑이 되어준 나의 정거장. 한 번 더. 정거장, 당신은 나의 마지막 사랑이, 마지막 사랑이 되어준 나의 정거장. 당신 내게 정거장. 감사합니다. 아니, 여러분들이 이렇게 윤태화를 외쳐주시는 게 그 발성에 참 좋을 것 같아요. 복식호흡 하시는 거예요? 정말 가수보다 목청 좋으시고 정말 감사합니다. 어머, 아름다우십니다. 저는요, 이 노래를 열심히 활동하고 있는데요. 노래 괜찮나요? 많이 불러주세요, 여러분. 노래방에서도 좀 불러주시고. 이 노래는 마지막 사랑이길 바라는 마음이잖아요. 지금 함께 오신 친구, 연인, 가족분들이 결국에는 이제 마지막 안식처가 되시길 바라겠습니다. 고맙습니다. 아니, 무슨 노래를 들려드릴까? 어떤 노래를 들려드려야 좋을까 하다가 비익조 어떠세요? 비익조. 비익조는요, 가사가 너무 좋고 이거를 또 여러분께 들려드리고 싶어서 잔잔한 노래 하나 가져왔습니다. 자, 들을 준비 되셨나요? 해도 니엇니엇 지고 있고 이제 진 건가? 한번 잔잔히 들어주세요. 잠시만요. 아, 아무도 없네. 아, 없구나. 네, 이거를 조금만 올리고 싶어. 아니면 모니터 조금만 키워주세요, 음향 감독님. 네, 감사합니다. 자, 음악 큐. 혼자서 날 수 없는 삶, 당신은 날개로 가는 삶. 두 마음 하루 되어 나를 새빛 중 여자라는 이름으로 다시 태어나 당신 곁에 통지를 든
당신의 뿌리로 섰나무 두 가닥 하고 되어 그는 나를 여기지 여자라는 이름으로 다시 태어나 당신 곁에 둥지를 든 꿈 같은 세월 내 생일 왔는데도 나는 두렵지 않아 영원히 함께할래요 당신과 함께할래요 온 세상 다하도록 영원히 함께할래요 당신과 함께할래요 온 세상 다하도록 온 세상 아유, 감사합니다. 앵콜이에요. 감사합니다. 이제 세 곡 불렀기 때문에 자동으로 다른 노래가 있습니다요. 준비해 왔습니다. 그렇기 때문에 앵콜은 좀 이따가 외쳐주시면 감사해요. 네, 여러분, 제가 두 번째 무대죠? 두 번째 무대인데 어떻게 즐거운 시간 보내고 계세요? 아유, 감사합니다. 오늘 이렇게 여러분들 만나서 저는 너무 행복하고요. 앞으로 계속 활동하면서 만났던 분들 만나고 계속 만났으면 좋겠어요. 여러분도 그러세요? 고맙습니다. 가정에 행복과 평화만 좀 가득하시길 바랍니다. 오늘 여기서 만난 분들은요. 자, 그러면 여러분 즐길 준비 되셨나요? 어떤 노래를 해볼까요? 신나는 거. 둥지를 한번 경산에서 틀어볼까요? 좋아요. 그러면은 둥지를 한번 불러보겠습니다. 음악 큐! 여러분, 손발이 위로! 손발이 위로! 박수! 채워지고 싶어 내 인생 전부 주고 싶어
고맙습니다. 아니, 이제 땀의 계절인데요. 여러분들 앞에서 이렇게 말하기 쑥스럽지만 땀이 엄청 많은 여자예요. 제가 땀이 줄줄 납니다요. 근데 이렇게 손수건을 줬어요, 댄서분들이. 그러면 내가 땀을 많이 흘리고 있다는 거겠죠? 여러분들 보이세요? 그런데 땀은 흘리지만 막 쓰러지거나 그러진 않아요. 여러분 걱정 마시고 좀 얼굴이 좀 못생겨지겠죠. 그렇지만 예뻐요? 네. 내려가도 되나요? 관계자님 여기 내려가도 돼요? 내려와. 제가 내려가서 여러분 다 실물이 훨씬 낫죠? 근데 땀을 흘린 실물이라 잘 모르겠는데 그래서 한 바퀴 이렇게 가까이서 보고 가면 참 좋을 텐데 못 내려가는 행사도 있더라고요. 하지만 여러분들이 안전을 지켜주시면 당연하죠, 그죠? 그러면 잠깐 내려가서 얼굴 보고 그러겠습니다. 그런데 마지막 곡이에요, 그죠? 마지막 곡 들려드리겠습니다. 여러분 안전하게 좋아요. 음악 큐! 어디 근데 내려가는 곳이 있어요? 울렁대는 가슴을 또 연락선을 타고 가는 울릉도가 뱃머리로 신이 나서 트위스트 아름다운 울릉도 붉게 피어나는 동백꽃잎처럼 아가씨도 예쁘고 둘이 만나야 하나 주머니 모르는 호박이여 울렁대는 처녀 같은 오징어가 피어있는 시집가요 눈빛이 힘어서와요 트위스트 나를 태워주세요 감사합니다. 건강하세요. 고맙습니다. 여러분 오늘 만난 사람들 모두 건강하세요. 경산시 젤리야 시골이야 밝은 둥근 달이 둥실둥실 떠오르면 설레는 마음 아가씨가 울렁거리네 하모니 소리 잣소리 산소리가 부는 사랑의 노래 떠나지는 소리 잣소리 두근두근 이쁘니 하루 시골이야 밝은 둥근 달이 둥실둥실 떠오르면 설레는 마음 아가씨가 울렁거리네 하모니카 소리 잣소리 산소리가 부는 사랑의 떠나지는 소리 잣소리 두근두근 이쁘니 하루 두근두근 이쁘니 하루 감사합니다. 고맙습니다. 앵콜. 예, 우리 윤태아 씨 박수 한번 부르세요. 앵콜은 정말 죄송합니다. 왜냐하면 마지막에 불꽃을 쏴야 되기 때문에 시간이 그래요. 윤태아 씨 여러분들 큰 박수 한번 부르세요. 감사합니다.